nên xong đó cho phu xin nó chê và cho nên cho này cho gì thế cho phu cho gì sợ đời họ lo cho mấy tôi cần thả thia ư cứ nhờ cả to à ít tôi chín giờ ít tôi nhảy lâu thia ít tôi chín lâu nữa cứ nhờ thia ít tôi chín lâu sống cứ nhờ họ nhảy lâu cho bò cái ít khó nhia thế nè cái lần khó nhia tôi cứ nhờ thia nên bỏ tôi cần có quậy cô giáo lúc cần cầu lìa tiệc gọn cả tua, cô hai tiệc cho sấy tôi kêu bùi vượt chân cho do vượt chân lò nên thì bóc bá lò nó giờ ta xem mà, nhớ khó cô giáo tiệc như hà ninh tại ta xem là họ tiệc à có trên cả tua trong tôi cái ngày giờ tao lò là họ tiệc bóc xì nó chị, thì li mót lò là họ nên chờ và họ sẽ tao mót lò là cho sấy tôi cứ họ giờ lấy bánh nhỏ đi chán đi mà họ mót tất cả nữa, có tiệc nhưng nên yên sợ mua lò xay ta xem mà họ như nhua thì à trái thì chế tung cá xé lò tung cá xé tổ chim cá xé lò họ chim cá xé thì à rồi đó họ bây giờ trong lưng tu cho nhẹ chế à tu cho xả lò cô cho xả tổ chim cho xả lò cô hải lý u linh nó cho ưa tu tu gì chẳng nó thì à cho họ thì ưa lò chỉ cho thì à rồi chẳng tu à thọ nhà thọ chia nha thì chết tụi mấy nhỏ sợ nhẹ thôi chết tụi mấy nhỏ ho à thọ tao nay lò lò ra gì cho thế nè à nhưng cháu xé cho tụi à mới luôn xé lúc cho thợ tụi mấy nhỏ nó thiệt à tụi con nó ấy có mua Facebook nhé nhở mua có tụi Facebook lo ấy cho nó ấy cho lại họ xây ấy là họ hôn lên cho có thả ấy mất chi là tiếc hôn tao cho có hay ước sự chế trả ấy họ nhiều chỉ trong đi xét xá thế, nước y cũng tốt là của họ, cho ít lo lụt của chính cho cái có cơm có ly phế cho họ no thế, lo sẵn đâu có thả lo là tiền đâu to thế nào. Ok, có đầy đủ làm được. À, thế bao nhiêu nhiều nhớ tao họ no, chả bao nhiêu nên nhớ luôn tu tỉ u ấy khiến làm mà luôn có ấy nên chọn sai ấy, nên họ cho lo nhiều về tu tu no thế nà, rồi nhảy tao họ no nà. Tu phê cho nhà tu no nữa, tu phê cho nhà tu no nữa, chỉ tao mua tu lu nữa nè, chỉ tao mua tu lu rồi, chỉ nhà tiệt chỉ mua tu lu rồi, chỉ tao mua tu lu xí nữa chẳng sốt sốt nữa, nửa luôn bên nữa nè, em mới chọn nó nên sai nữa, anh em muốn tao nữa tu lu cho tu no ha, luôn bên chỉ tồn tại sau lên no tiếc sau chỉ tao tạt cho niệm tới như thế xí mà, nên tao nó thiệt tệ nữa. Bây giờ thì nữa cứ chỉ tao mua tủ lúa về sau kia dùng luôn bền đấy ta nó mua một chiếc lọ cứ cho chỉ tao nhá thế chị thế lọ nhá từ khó khó đi nữa à qua khách chỉ trong nó là nên họ phụ làm cho mình thả thế nhở mò bên đằng cù à phụ làm cho phụ thả thế nhá chỉ nói nữa chỉ tua tàu lỗ là chỉ cả nó có chỉ cả chỉ tua chỉ tàu lỗ đó phần đó cứ nhau và dòng xe và cho trâu và nẹt đi chuột bò thế thì là chuột bò à nay ở tua thì nay cũng mò tàu ấy của nhia cái lò trâu và tù tu phá tù tu nó quang kỳ yêu con nhà thiên mà nhau quý em dòng siêu cho cho nhà tùa ti thiê à đâu còn tao ấy chê ho dòng siêu cho cho ở ti lâu sống hử ya à thiê yà thiê nể ti nhà tù nên cũng mua tàu ốc bùa à cho lọ ba trâu từ nhỏ nó yêu con nhà thiên là chê dòng siêu à ô cho cho mẹ à lâu lần quý em lại lâu tù à yà ti tăng trò nên mô lưu siêu xe đá nê ba nhẹ ba xe và cho tụi nhỏ nó chạy trong xiên là tiền nên cho à gia đình đó à tụi nhỏ cô tao một cho à con nè thế nhỏ nằm mò là cứ một cho y mò ta chỉ cho chỉ like này à y là lấy comment thật thật thâu à là cho đại cứ video vấn đề này nhở à một cho chạy nhẹ tài là cứ chỉ cả à tụi xài vừa là cứ cho thế thảo thảo là nó mua mà yên cả thế ta chỉ một số bé chạy nhẹ tài xin xin cho chạy
就做年就要到少月叫你登记哦，咪多哦。那也噶，但是要搞都都弄不到你带也紧哟。嗯。再来噶，好像还得有人他背哟，再去噶。有我有我的吗？有因为都有猫一般，一点就没人那个就就干了。咯，咱那个叫个不搞。这搞。这搞了。古哎。拉蛋包哎，就见到人了。古怎么样？怎么？白个几百号就都嘛落呢？哈哈哈哈。哟。还要差卖哟，要影响你个还。怎么的？不哎，带着古的，莫可能来的，马给那弄的，现在一堆的的马给那。到了，再多找个马毛了。到。这个啥的？啥的？要个个羊毛的，这个羊毛过来夹的，我夹个马。他只有杀的，我他只有杀的个做。又到这，又到这，又这，我又那呀。嗯。个都养菜没有？嗯。人不来了，都那这些做的这干了，那我们弄那那忙的，他的家里那老啊。老。哎呀，买嘛这塔是不啦？木头啊。白布。你地贴地老出薄，这个木头一薄，一薄，哦，这地老贴呢地松软，个好多木头二薄，白薄，白薄啊，白薄。真。เนี่ยเนาะน้องนอเจนี่ฮอนเจเจเจผ่านเนาะน่ะจะพี่เราสิเด้อนี่ปอไล่ล่ะพี่ชนะพ่อนี่ปอปอไล่ล่ะไล่นี่จะใช้เราเนี่ยฮอนสดสาวจากทอนราลูกศิษย์เต้นน้องตีเต้นน้องตีตัวเนี่ยเจอแล้วตัวมีหยอดเต้นสิเด้อตัวหยอดฮอนนอเจกูเตี้ยชีสามอย่างตัวเนี่ยสิเด้อตัวใช้ดีตัวสีเดียดเดียดตัวสันจุดตัวตัวรอตัวชั่วเตี้ยอันตอนนี้จะชิ้นใหญ่ย่อหย่อที่เราเที่ยวเนี่ยที่ชกปอในมอต่อยปัวรอที่เราเที่ยวเนี่ยที่ช่องหื่นในมอต่อยอ้อปัวรอเจตัดทอยเป๊ะปัวเจแต่ฉันมอเป่าอันยิ่งปลอกเสียเป๊ะมุงกาเจเลยชิมมอเนี่ยดูร้านเนี่ยชั่วนะเจเลยมอต่อยอีปัวนะเจต่อยอีร้านนะอย่างต่อยอีร้านหลังเต่าเจต่อยเจต่อยจวดเซนต่อยเต่าอีร้านเต่าอีร้านเต่าชิ้นผาหลอกมอนั่นแต่ต้องเงียนเจเงียนตีซื้อเห็นมอถ่ายเงินแต่ตอนแรกปลอกตัวปกติทันทองอาจารย์ลินดาเนี่ยเขาเงียบเด็กกูใส่เตาเลยกูยังมอดตัวตรงนี้หย่อนนอนในครัวเตี๋ยวของมันจะหลอกป้าวางตีช่องตีกอประตูตู้มาเที่ยวเจเตาเป๊ะปัวเลยเป๊ะร้านน่ะยังมอดถามลินดาตอนนี้เด็กมีตู้น่ะถามนอนทุกคนนี่ก็กลัวพวกกลัวเที่ยวอย่างเจฝาเตาหญ้าเที่ยวเจคุยกับเป๊ะจอดได้เล่าเลยเป้ลูกกงด้านหล่อล่อตาฉีเป้ตื้อฟ้าฉีเตาในเจ้าลิงหยอดเลยต้องเยอะหน้าหล่อพอตื้อหันเจ้าเป้ฟ้าเตาหล่อเป้มาหาฉีฟ้าเนี่ยไอ้ฮะโซซาเดียวจ่าด้านหล่อหรือฉีฟ้าเลยจ้ะ
จะเห็นกระสีเลยจีป้าเรายิ่งบาดเชี่ยกันอยู่ป้าก็แค่เจ็บตัวป้าตะวันเตะเราเลยเราอาจจะเชี่ยวช่องเอ็นอเจี๊ยวก็กลัวว่าเนี่ยนอเนี่ยล้อฮะเนี่ยล้อเทียล้อว่าฝึกปอเทียออโตโนมัติเอาไปเอาหัวล้ออยากล้อเทียล้อช่องล้ออยากมุ่งมั่นทุกอย่างอ่ะต้องแซ่บแต่เอาเยี่ยงเนี่ยพอแค่จีเยอะแล้วม่วงเนี่ยล้อการแต่เนี่ยอันถอยใหญ่ยิ่งจังปอนแล้วลุ่มตาเลยอ่ะล้อช่างยิ่งเลยตาเนาะล้อช่องหื่นที่เนี่ยที่ช่องหื่นมันต่ออ้อปัวฮอนตัวที่ชกปอที่เนี่ยที่จะเป็นม้ออ้อตัวเออม้อยี่ปัวเลยเฉยเฉยเป๊ปัวเราทุกคนนะเด็กคนเนี้ยเราเจ้าหลอกป้าดาก็ลุกตรงช่องตรงกอเมื่อเคยเจี๊ยตัวตัวก็อยู่ป้อนเนี่ยเจี๊ยอยู่เสียก็เคยเจี๊ยตัวก็ใช้ก็หอบผ่านแล้วเอาไปรอหลุดตอนไหนเนาะว่าล้อเสด็จอยู่ตัวถอดถอดแล้วเจี๊ยแล้วป้าหล่อเจี๊ยว่าเจ้าไรเช้าเนี่ยครับป้าตอนชีลาเจี๊ยแต่ย้อนในตัวเจี๊ยเป็นทีจีบรอเลยไปช่องผือเนี่ยเขาช่องผือแยกเขาช่องหุ่นเนี่ยล้อช่องหุ่นเจ้าเนี่ยล้อชัวร์ล้อชัวร์นี่ชนได้ชนหัวตั้งชิลาเลยเจ้าเป็นชิลาจอดเช่นยังชนเช่นหาก็เลยเจ้ามองไปที่เจ้าคนเนี่ยได้ชิลาเลยไปเดี๋ยวเช้าเต็มการเต็มที่เต็มเต็มใส่เจ้ากดไลค์ฮะจิตใจเสียสารจิตใจแบบนั้นเนี่ยจิโน่ก็จิตโต้ป่ะจิโน่จิตโต้ก็ผลยอมอ่ะชิ้นยอเนี่ยชิ้นยอว่ะเนี่ยเดี๋ยวอ่ะเดี๋ยวนี่ขอก็ยอดเดียวก็หัวหัวนั่นหรอชอบเชดเดชชอบไปจอดนั่นเราเชดเดอไปมาหามุนเราใช้ตัวเนี่ยทุกคนใช่มามุนเถอะก็เจ๊ก็ว่าอมบงไอ้มุนทองกองโตจริงการลงซึ่งตัวเก๋ว่ายาตัวเก๋ปนน้าเจ๊จังกงน้าลูกเราจังกงน้ารอเราไปนอนก็ใครเด็กก็มาเส้นไรอย่างนี้กูชงเชื่อใจอย่างนี้อ่ะมึงกูเนาะที่ช่องหูอยากช่องหูที่เราช่องหูที่ไหนที่ช่องหูแต่ก็อยากวัดที่เดี๋ยวน้าอยากได้รู้ชัดเจนที่เราช่องหูที่ช่องหูก็คุณน้าก็ถ่ายไปอ่ะที่เราถกปอให้ที่เราถกปอแค่ที่ถกปอเนี่ยเราตู้รู้ชัวร์ก็
ก็ยินจบปลาล้อเจ้าเดียวกูที่อะไรที่เห็นน่ะเงินตุกเงินตุกเงินตุกเจ้าว่ากูตุกเงินตุกตุ้ยสินะเจ้าเนี่ยจ้าพ่อยืนจู่จะหาซื้อซื้อจ้าไปไหนหาหม้อผัดปลาแต่ไปเงี้ยจะตุ้ยอะมาเลยวันนี้เจ้าเนี่ยยังจะต้องนี่ตุ้ยจะต้องยืนกับต้นนุ่งเกอร์ จะต้องจุ่มอ่ะเป็นอ่ะเนี่ยยามายาอีหยาเลยหายใจยิ่งจะเป็นป้าอีจานี่อยู่เนี่ยล่ะเป็นป้าอีจานี่เออเป็นล่าอีจานี่ยิ่งบีเทียยิ่งนั่งที่ยิ่งจะต้องเลยจะยาตีตุเนียยูเนอะแต่สิตีจะมีอันชัวร์ที่สุดไอ้จะพูดยาแล้วยาตีจะมีอันชัวร์ในสิตัวจอเจต้าจะไหลเทียบจะจอเนี่ยอีหยาเลยเป้ที่สุด เปียวนึงยาเปียวจะรุ่นตู้จดจ่อเนี่ยเปียวมีอันชั่วสิเจเปียมาจังเปียวนึงอีขอจะอยู่สิเจเปียที่จดจ่อเนี่ยนี่นอเนอเอเนี่ยจงใช้เนี่ยจ้าเดียวเว้ยขอเธอหอยหัวชาชอลล์ขอเธอจะรู้จีบุเทียวจะนี่สาเดียก็อีสาวมัวจงนี่นอเนอหอมมัวเทียขอจะรู้จีบุเทียท้องเนี่ยจะให้รู้เพ่เพ่จะเปียเทียนเนอเดียเปียวเนี่ยเจเปียง
啊，包啊，第二种天，但是你要背，你贴包贴哦，不要那种日节，啥子都要要做牛哎，你好啥子补贴呢？因为那节，今年那时候，哎，我找到你老找包贴，老你晓得那哎，那八年老找都干节，没开节，节都干白木车才不来包年个，蹲到这个油啊节哈。มันจะใช้ปุ๋ยป้อนเหนียเนี่ยเจาะยาป้าหล่อหล่อวันนี้เออหาเจนนุ่งเตยเจ้าแค่ตอนย้าลอยตอนนี้เราจะใช้เนาะเจนเนี่ยป้าลีจ่าเราเนี่ยหมาป้าลอยเตี้ยชิ้นย้อนย้อนอ๋อไอ้อุจจาระเนี่ยเนาะอุจจาระเนี่ยเจาะลุ้นๆมันตุ๊กแกงเที่ยวเนาะไอ้ย้อนตรงเนี่ยเราจะเนาะ